สบายดีพ่อแม่พี่น้อง สวัสดีท่านผู้ชมทุกๆท่าน พ้อกับเขยหล่าคือเก่าพ่อแม่พี่น้อง ที่เห็นทางหลังนี่ก็คือข้าวนาหว่านพี่น้อง ข้าวนาหว่านท้าวก่อนเพิ่น มันก็สิประมาณนี้พี่น้องเอ้ย ตัวห่างตัวถี่เนาะ ห้องหว่านเนาะ มันบ่คือดำ นี่พี่น้อง ข้าวนาหว่านน้องก่อน กำลังเริ่มงามนี่ กำลังเป็นกีบขึ้น คันภาษาบ้านเฮาก็กำลังท่วมหลังนกเขา กำลังเป็นกีบพี่น้อง มาเห็นบัดนี้ คืออยู่ เป็นตาได้เกี่ยวอยู่พี่น้อง แต่มันก็มีตัวถี่ตัวห่างเนาะ สลับกันไป ธรรมดาเนาะ ข้าวหว่านมันบ่คือข้าวดำ โอ้ มาเห็นบัดนี้ งามเลยพี่น้อง งามแล้ว ตอนมันก็ออกแล้วมาเบิ่งแล้ว โอ้ย เป็นตาบ่ได้เกี่ยว บัดมันสิใหญ่ๆกว่านี้ก่อน ประมาณเดือนหนึ่งก่อนเนาะ เขยหล่าจังสิมาหาหลกโต หลกโตหนา ดำใส่ตัวบาง แต่ว่าคันสำหรับตอนนี้ก็ถือว่างามเด้พี่น้องนี่ กำลังเป็นกีบนี่ กำลังเป็นกีบน้อยๆเลย อุ้ย คืออยู่ หญ้าก็บ่มีตอนนี้เนาะ เลียวเบิ่งตอนนี้นะ หญ้าก็บ่มี นี่ ตัวห่างตัวถี่ปนกันไป เดี๋ยวพาเลาะเบิ่ง อันนี้เลียวเบิ่งในนี้ยังบางอยู่ มันยังบ่ทันเป็นกีบปานใด อีกมาเบิ่ง คัน 10 มื้อมาเบิ่งนี่น่าสิหนาตึ๊บบัดนี้ มันเป็นกีบเนาะ มันเป็นกีบมันใหญ่ ตอนนี้ข้าวมันยังน้อย ทางนี้อยากห่างแน่ ทางนี้ ก็อย่ามันเนาะ ปีแรก เฮายังบ่ฮู้บ่ได้ เฮาก็เลยหว่านก็หว่านห่างแน่ ปีแรกคือบทเรียน ปีต่อไปมันต้อง ถี่ๆกว่านี้แน่ ปีนี้อยากห่างอยู่ก็อย่ามัน นี่ อันนี้ โอ้ เห็นว่าเลี้ยว อันนี้ห่างอยู่ เดี๋ยวสักหน่อยมันขึ้น มันขึ้นก็สิกอใหญ่ มันก็น่าสิถี่เข้านำ ไฮ่นี่งาม ไฮ่นี่ ซาเบิ่งในตาโดยรวมแล้ว โอเคอยู่พี่น้อง กำลังสิเคิ่งคันเนาะ ใหญ่กำลังสิเคิ่งคัน ได้ตกมื้อวันที่ 18 ตกมื้อวันที่ 8 เนาะ วันที่ 7 กับวันที่ 8 ได้ 15 มื้อเลย ได้ 2 อาทิตย์กับมื้อหนึ่งเนาะ งามอยู่พี่น้อง งามอยู่ งามอยู่ อันนี้ของเขาเจ้า อันนี้ ตกก่อนเฮาเป็นอาทิตย์ เฮาตกปุ๊บมันก็ฝนตกเลยเนาะ ฝนตกลงมา ใครแต่เฮาเป่งน้ำทัน ปล่อยน้ำทัน ปานนั้นก็ยังมองบ่ยังออกก็มีเด้ มันฝนตกมาแฮง โดยรวมนะถือว่าพอดีพี่น้องเอ้ย พอดีงาม ปี ปีหน้าก็สิหว่านเอาส่ำนี่แหละ พอดีงามเลย เพื่อมันใหญ่เนาะ เพื่อมันใหญ่มันก็สิหนากว่าเก่าแล้ว มาเบิ่งอีกก็ได้ ถือว่าโอเคเลย ตอนหว่านได้ประมาณอาทิตย์นะ มาเบิ่ง โอ้ย บ่เป็นตา บ่เป็นตาเลียหลอ บาดนี้มันเกิดนำเลย แถวฮ่องหม่องน้ำท่วมน้ำแห้ง มันก็เริ่มเกิดขึ้นแล้ว ตอนนั้นมาเบิ่งข้างนะ มันสิห่างแฮง เดี๋ยวไปเบิ่งบาดนี้ดู บาดมันใหญ่นี่มันสิห่างส่ำใดเนาะ ตอนนั้นห่างอีหลีหลอทางฝั่งนาป้าแท็ก แต่มาเบิ่งตอนนี้ โอ้ ถือว่างามอีหลี เจ้าของก็หว่านงามอยู่ซั่นเนาะ นี่ ทางนี้ ทางนี้อยากห่างแน่ ทางนี้พุ้น แต่ก็อย่ามัน เดี๋ยวพอมันใหญ่ขึ้นมามันก็ถี่อยู่ดอก มันต้นหลาย พอดีงามและส่ำนี้เนาะ บ่ห่างเลยนี่ แต่ดำยังห่างกว่านี้อีก เออ มาเบิ่งบาดนี้ พอดีงามเลยพี่น้องเอ้ย มันต้นใหญ่เลย คันมาเบิ่งอีกเทื่อหน้านี่ยันถี่อยู่ แต่หม่องนี้ก็บ่อยากปานใดเด้หม่องนี้ โอ้ ขอโทษขออภัย หม่องนี้บ่อยากปานใด ห่าง มันเป่งน้ำบ่ตก มันก็เลย เข้าก็เน่า นี่ห่างอีหลีสนตัวนี้ ชนนี่พอดีอยู่ ปีแรกที่เฮ็ดนาหว่านพี่น้อง ซุมนี้ยังน้อยแน่ ซุมนี้ตกนำหลังมื้อหนึ่ง ทางผู้เฮาตกก่อน ทางนี้ตกนำหลังมื้อหนึ่ง โอ้ ไฮ่นี่ ไฮ่นี่แฮงคักเลย เลี้ยวหาเข้าก็บ่อยากเห็น แต่มันยังน้อยเด้ คันมันใหญ่นี่พอดีส่ำกับนาดำเลยตัวนี้ อันนี้พัดพังนี่พัดบ่อยากออก พัดไปออกแต่พังเทิง พังลุ่ม เพราะว่า แปนขนาดเลย ได้มาแซมแล้วตัวนี้ ได้มาดำใส่แล้วพี่น้องเอ้ยตัวนี้ มันใหญ่ก่อนสิไปหาหลกหม่องอื่นมาดำใส่ มันแปนโพด อยู่เทิงๆ พะไคร่แน่นี่ โอ้ แบ่มาเลาะกินหมดเลย เซลๆ เลย ตัวนี้ก็ ส้นนี่บ่ออก ส้นนี่บ่มีเลย ส้นนี่มีแต่ทางพู้นเนาะ แต่โดยรวมแล้ว ซาเบิ่งในตาในอันนี้ ถือว่าโอเคพี่น้องเอ้ย ข้าวนาหว่านเฮา โดยรวมแล้วผ่านอยู่พี่น้อง ปีแรกก็ผ่านอยู่ ถ้าเบิ่งบัดเป็นข้าวบาดนี่ เป็นหมากเนาะ มันสิเป็นอะไร กับใหญ่ๆ ประมาณเดือนปลาย 2 เดือนจั่งสิมาเบิ่งใหม่แหละครับ ตอนมันเป็นฮวง ตอนปั่นเนาะ มันสิได้ข้าวหลายส่ำใด ถือว่าประมาณนี้ตอนนี้เนาะ คลิปนี้ก็สิขอลาก่อนเด้อพ่อแม่พี่น้อง ขอบบุญขอบคุณทุกคนที่ติดตามรับชม ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้เขยหล่าเด้อ พ้อกันใหม่คลิปหน้าพี่น้อง สบายดี